부품 웬만큼 옮기고, 이거 이제 한글 영문체는 이렇게 왔다 갔다 하죠. 이렇게 했을 때 한글이고, 이렇게 했을 때 영문이에요. 그 안에 이제 부품을 다 정리를 해야 됩니다. 이게 어떻게 할까 고민을 하다가, 일단 여기까지는 이제 해결이 됐어요. 이제 이 키를 다 빼가지고, 이 부동키는 갈아내야 됩니다. 갈아내야만이 이걸 했을 때 이게 게러지가 안 나가거든요. 이렇게. 스프링을 넣어놨기 때문에 이게 잘 움직여요.